ގެނެސްދިނުމަށްޓަކާ. އާދެ، މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވުމަށް ހަމަޖެހިފައިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ރަސްމިއްޔާތަށް ބަލާލާއިރުގަ މި ޖަމިއްޔަތުލް ފަލާޙުން ކޮންމެ އަހަރަކުވެސް ރަމަޟާން މަހު ޚާއްޞަކޮށް ކުރިއަށް ގެންދާ ކީރިތި ޤުރުއާން މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުން. މިގޮތުން މިއަހަރު މި ބާއްވާފައިވަނީ ރަންޔޫބީލް މި ކީރިތި ޤުރުއާން ކިޔުމުގެ މުބާރާތްކަން ފާހަގަކޮށްލެވޭ. މި މުބާރާތުގަ މިއަހަރު 530އަށްވުރެ ގިނަ ދަރިވަރުން ބައިވެރިވެފައިވާއިރުގަ މިރޭ މިތަނުގަ މި ކުރިއަށްދަނީ މި މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމުގެ ރަސްމިއްޔާތު. މިގޮތުން މި ރަސްމިއްޔާތުގެ ތެރެއިން އެ މުބާރާތުގެ ބަލައިގެން ކިޔުމާ އަދި ހިތުން ކިޔުމުގެ ބައިން އެކި ވަނަތައް ހާސިލްކޮށްފައިވާ ދަރިވަރުންނަށް އިނާމް ދެވިގެންދާނެ. އަދި ހަމަ މިއާއެކީގަ މި މުބާރާތުގެ، މި މުޅި މުބާރާތުން އެކި ވަނަތައް ހާސިލްކޮށްފައިވާ ދަރިވަރުންނަށް ވެސް އިނާމް ދެވިގެންދާނެ. ހާއްސަ ގޮތެއްގަ މި މުބާރާތުގެ އެކި ވަނަތައް ހާސިލްކުރި 13 ދަރިވަރަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި އިނާމް ދެއްވާ ގޮތަށް ހަމަޖެހިފަ ވަނީ. އަދި މި މުބާރާތަށް ބަލާލާއިރުގަ ކުރިން ވެސް ފާހަގަކުރެވިފައިވާ 530އަށްވުރެ ގިނަ ދަރިވަރުން މި މުބާރާތުގަ ބައިވެރިވެފައިވާއިރުގަ މާލެ ސަރަހައްދުގެ ސްކޫލްތަކުން މި މުބާރާތުގަ ބައިވެރިވެފަ އެބަވޭ. އެގޮތަށް ބަލާލާއިރުގަ މާލެ ސަރަހައްދުގަ މިހުރި ސްކޫލްތަކުން ޕްރައިމަރީ، ސެކަންޑްރީ އަދި ހަޔަރ ސެކަންޑްރީގެ ގްރޭޑްތަކުން ދަރިވަރުން ބައިވެރިވެފަ އެބަވޭ. އަދި ޖަމިއްޔަތުލް ފަލާޙުން ކޮންމެ އަހަރަކުވެސް މި ކުރިއަށް ގެންދާ، ރަމަޟާން މަހު ކުރިއަށް މި ގެންދާ މުބާރާތަށް ބަލާލާއިރުގަ މި ދަރިވަރުންގެ ހިތްތަކުގަ ކީރިތި ޤުރުއާނަށް ލޯބި ޖެއްސުމާ އަދި ހާއްސަ ގޮތެއްގަ ހިތުން ކިޔުމުގެ މި ހިތުން ކިޔުމުން މި އިތުރުކުރުމާ އަދި ތަޖްވީދުގެ ހަމަތަކުގެ މަތިން ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގެ ގޮތުން ކުރިއަށް ގެންދާ މުބާރާތެއްކަން ފާހަގަކޮށްލެވޭ. އަދި ކުރިންވެސް ފާހަގަކުރެވިފަދައިން މި މުބާރާތުގަ މި 500އަށްވުރެ ގިނަ ދަރިވަރުން ބައިވެރިވެފައިވާއިރުގަ މި ރަސްމިއްޔާތުގެ ތެރެއިން މި މުބާރާތުގެ އެކި ވަނަތަކަށް ހާސިލްކުރި ދަރިވަރުންނަށް އިނާމް ދެވިގެންދާނެ. އެގޮތުން މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާއިރުގަ ދައުލަތުގެ ވަޒީރުން ވެސް ބައިވެރިވެވަޑައިގަންނަވާ. ހާއްސަ ގޮތެއްގަ މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި މުބާރާތުގެ އެންމެ މުހިއްމު ވަނަތައް ނުވަތަ މުޅި މުބާރާތުން އެކި ވަނަތައް ހާސިލްކުރެއްވި ދަރިވަރުންނަށް މި އިނާމް ދިނުމަށް ހަމަޖެހިފައިވަނީ. އަދި ރާއްޖޭގަ ކީރިތި ޤުރުއާންގެ އެކި މުބާރާތްތައް ކުރިއަށް އެބަ ގެންދާ. ހާއްސަ ގޮތެއްގަ ސަރުކާރުން ވެސް މި އަންނަނީ މިފަދަ މުބާރާތްތައް ގިނަ ކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުން. ގޮތަށް ބަލާލާއިރުގަ ގައުމީ ފެންވަރުގެ މުބާރާތްތަކާ އަދި އެކި ފަރާތްތަކުން މި އިސްނަގައިގެން ކުރިއަށް ގެންދާ ތަފާތު ޤުރުއާން މުބާރާތްތައް ފާހަގަކޮށްލެވޭ. މިގޮތަށް މުބާރާތްތައް ކުރިއަށް ގެންދިއުމުގެ މައިގަނޑު ބޭނުމަކަށް ވެފައިވަނީ އަޅުގަނޑުމެންނަކީ ކީރިތި ޤުރުއާނަށް ލޯބިކުރާ އަދި ކީރިތި ޤުރުއާން ހިތުދަސް ބަޔަކަށް ހެދުމަށްޓަކާ މި ބޭނުމުގަ މި މުބާރާތްތައް މި ކުރިއަށް މި ގެންދަނީ. ސަރުކާރުން މިހާރު އަމާޒުހިފާވަނީ ރާއްޖޭގަ ކީރިތި ޤުރުއާން ހިތުދަސްކުރާ ޙާފިޒުން އިތުރުކުރުމަށްޓަކާ. މިގޮތުން މިދިޔަ އަހަރު ފެށިގެން އަދި މީގެ ކުރިން ވެސް އަހަރުތަކުގަ ކީރިތި ޤުރުއާން ހިތުދަސް ޙާފިޒުން ގިނަ ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން އެބަ އާދެ. އަދި ފުރަތަމަ ފަހަރަށް ރާއްޖޭގަ މިފަހަރު މިއަހަރުގެ ތެރޭގަ މި ޙާފިޒުންގެ ހިތުދަސްވުމުގެ ޚާއްޞަ ރަސްމިއްޔާތެއް ނުވަތަ އެފަދަ ދަރިވަރުންނަށް ޚާއްޞަކޮށްގެން ރަސްމިއްޔާތެއް ބާއްވަފައިވަނީ. އަދި ސަރުކާރުގެ އަމާޒަކީ އަހަރުން އަހަރަށް ކީރިތި ޤުރުއާން ހިތުދަސް ޙާފިޒުން އިތުރުކުރުން. އަދި އެ ޙާފިޒުންނަށް މި ޚާއްޞަކޮށްގެން ބާއްވާ ރަސްމިއްޔާތުގެ ތެރެއިން މި ސަނަދު ދެވިގެން ދިޔުން. އެގޮތަށް ބަލާލާއިރުގަ މިއަހަރު ފުރަތަމަ ފަހަރަށް ރާއްޖޭގަ މިގޮތަށް ރަސްމިއްޔާތެއް ބާއްވާފަވަނީ. އަދި މި އަންނަ އަހަރު ވެސް ކީރިތި ޤުރުއާން ހިތުދަސް ޙާފިޒުން އިތުރުކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވިގެން ދާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާ އެކީގަ ޙާފިޒުންނަށް އިނާޔަތް ދިނުމާ އަދި ޙާފިޒުކަމުގެ ސަނަދު ޙާޞިލް ކުރުމަށްޓަކާ އިމްތިޙާން ހަދަން ޖެހޭ ގޮތް ފަސޭހަ ކުރުމަށްޓަކާ ވެސް މަސައްކަތްތަކެއް ކުރައްވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި މިހާ ހިސާބުން އަޅުމެން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن. علم القرآن. خلق الإنسان. علمه البيان. الشمس والقمر بحسبان. والنجم والشجر يسجدان. والسماء رفعها ووضع الميزان. ألا تطغوا في الميزان. وأقيموا الوزن بالقسط ولا تخسروا الميزان. والأرض وضعها للأنام. فيها فاكهة والنخل ذات الأكمام. والحب ذو العصف والريحان. فبأي آلاء ربكما تكذبان؟ خلق الإنسان من صلصال كالفخار. وخلق الجان من مارج من نار. فبأي آلاء ربكما تكذبان؟ رب المشرقين ورب المغربين. فبأي آلاء ربكما تكذبان؟ مرج البحرين يلتقيان. بينهما برزخ لا يبغيان. فبأي آلاء ربكما تكذبان؟ يخرج منهما اللؤلؤ والمرجان. فبأي آلاء ربكما تكذبان؟ وله الجوار المنشآت في البحر كالأعلام. فبأي آلاء ربكما تكذبان؟ كل من عليها فان. ويبقى وجه ربك ذو الجلال والإكرام. صدق الله العظيم. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ރަސްމިއްޔާތު ފައްޓާދިނީ އަމީނިއްޔާ ސްކޫލްގެ ދަރިވަރު މުޙައްމަދު ހަނޫން ޙުސައިން. ރަސްމިއްޔާތު ހުށަހަޅާދެނީ އަޅުގަނޑު އައިޝަތު ސަމިއްޔާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެހާ ޙަމްދާއި ސަނާ ޙައްޤުވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އިތުރު އެކަލޭގެފާނާ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ޖަމްޢިއްޔަތުލް ފަލާޙުގެ ރައީސް އަލްޤާރީ އަލްޙާފިޡް ޢަބްދުއްސައްތާރު އަބޫބަކުރު، މިނިސްޓަރުން، ސްކޫލްތަކުގެ ޕްރިންސިޕަލުން، އިސްވެރިން، ލޮބުވެތި ދަރިވަރުންނާއި ބެލެނިވެރިން، ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ ޖަމްޢިއްޔަތުލް ފަލާޙުގެ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ރަން ޔޫބީލް މުބާރާތުގެ 2025 ވަނަ އަހަރުގެ ނަތީޖާ ފާޅުކުރުމުގެ ރަސްމިއްޔާތު. ޖަމްޢިއްޔަތުލް ފަލާޙުގެ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ރަން ޔޫބީލް މުބާރާތް ބޭއްވުނު ކަމީ، މި ޖަމްޢިއްޔާއަށް ލިބުނު ވަރަށް ބޮޑު އުފަލަކާ ޝަރަފެއް ކަމަށް ވާތީ، މި ޝަރަފުގަ ހަނދާނީ ފިލައެއް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އެރުމަށް ވަނީ ނިންމާފަ. ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވާނީ ޖަމްޢިއްޔަތުލް ފަލާޙުގެ ރައީސް އަލްޤާރީ އަލްޙާފިޡް ޢަބްދުއްސައްތާރު އަބޫބަކުރު. ޝުކުރިއްޔާ. ދެން ފެނިވަޑައިގަންނަވާނީ ޖަމިއްޔަތުލް ފަލާޙާ ގުޅޭ ވީޑިއޯ ރިޕޯޓް. ޖަމިއްޔަތުލް ފަލާޙާ ގުޅޭ ރިޕޯޓް. 10 މާޗް 1961ގަ ރަޖިސްޓްރީކޮށް ހިންގަން ފެށުނު ޖަމިއްޔަތުލް ފަލާޙުގެ މޮޓޯއަކީ ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއް. އެއީ، ހެޔޮ ކަންތަކަށް މަގުދައްކާ މީހަކީ އެކަން ކުރާ މީހާޔާ އެއްފަދަ މީހެކޭ. މި މޮޓޯގެ ދަށުން މި ޖަމިއްޔާގެ ބާނީއެއްގެ ގޮތުގަ އަލްމަރްޙޫމް އަބޫބަކުރު އިބްރާހިމް ހުންނަވައިގެން އުފެއްދެވި ޖަމިއްޔާއެއް. މި ޖަމިއްޔާ އުފެދުނުއިރު ޖަމިއްޔާއިން އެންމެ އިސްނަގައިގެން ފެށި ފުރަތަމަ ޚިދްމަތަކީ ދީނީ ވަޢުޡާ އިރުޝާދު ދިނުމާ، ދީނީ ނަސޭހަތް ދިނުމާއެކު ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުން. ރަމްޟާން މަހުގެ ދުވަސްތަކާ ރޭތައް އިޙްޔާކުރުމުގެ ގޮތުން ކޮންމެ ރަމްޟާން މަހަކު ތަރާވީޙް ނަމާދުގެ ފަހުން ކީރިތި ޤުރުއާން ތާޅަފިލިން ދުރަށް ފޮނުވުމާ، ޢަޞްރު ނަމާދުގެ ފަހުން ކީރިތި ރަސޫލާގެ ސީރަތު ތާޅަފިލިން ދުރަށް ފޮނުވުނު. އޭރު ދީނީ ނަސޭހަތާ އިރުޝާދު ދެއްވުމުގަ ޖަމިއްޔާއަށް އެންމެ ބޮޑަށް ވާގިވެރިވެ އެހީތެރިވެ ދެއްވާ، އެ މަސައްކަތްޕުޅު ފައްޓަވައިގެން ހިންގަވައިދެއްވީ ފަޟީލަތުއްޝޭޚް އަލްމަރްޙޫމް ޢަލީ ޙުސައިން ދީދީ އަލް އަޒްހަރީ. ޖަމިއްޔަތުލް ފަލާޙުގެ ފަރާތުން ދީނީ ނަސޭހަތާ ހޭލުންތެރިކުރުމުގެ ޙަރަކާތުގެ އިތުރުން، މަދްރަސަތުލް ފަލާޙުގެ ނަމުގަ މަދަރުސާއެއް ރަޖިސްޓްރީކޮށް، ރަސްމީ ތަޢުލީމްގެ ނިޒާމްގެ ތެރެއިން އެކަމަށް ބޭނުންވެފަ ތިބި ދަރިވަރުންނަށް ތަޢުލީމް ފޯރުކޮށްދެމުން ދިޔަ. ނަމަވެސް، ސަރުކާރުގެ ތަޢުލީމީ ސިޔާސަތަށް އައި ބަދަލުތަކާ ގުޅިގެން، 2001 ވަނަ އަހަރު މަދްރަސަތުލް ފަލާޙުގެ ނަން ފަލާޙް ޕްރީ ސްކޫލްގެ ނަމަށް ބަދަލު ކުރެވުނު. އަދި ޤުރުއާން ކިޔަވައިދޭ ކިލާސްތަކުގެ ނަން ފަލާޙް ޤުރުއާން ކްލާހުގެ ނަމަށް ބަދަލު ކުރެވުނު. ހިންގުމާ އިޖްތިމާޢީ އަދި ތަޢުލީމީ ހޭލުންތެރިކަމުގެ ޤައުމީ ޕްރޮގްރާމްތައް ހިންގުމުގަ ބައިވެރިވޭ. އެގޮތުން، 1979ގަ ރާއްޖޭގަ ފެއްޓި އަސާސީ ތަޢުލީމްގެ ޕްރޮގްރާމް ހިންގުމުގަ ބައިވެރިވި. އެގޮތުން، 1983ކުން 1985ކަށް މި ޕްރޮގްރާމް ހިންގުނު ފެންވަރު ބެލުމަށްޓަކާ ބޭއްވި އިމްތިޙާނުން މާލޭން އެންމެ ރަނގަޅަށް ކްލާސް ހިންގާދިން ކަމުގެ ލިޔުން ވަނީ މި ޖަމިއްޔާއަށް ލިބިފަ. މިގޮތުގަ ޖަމިއްޔާގެ ޙަރަކާތްތައް ހިންގަން ފެށިތާ ގާތްގަނޑަކަށް 15 ވަރަކަށް އަހަރު ފަހުން ޖަމިއްޔަތުލް ފަލާޙުގެ ފަރާތުން ފެއްޓެވި އެންމެ ކާމިޔާބު އެއް މަސައްކަތް ފެއްޓެވި. އެ މަސައްކަތަކީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ މުބާރާތެއް ހިންގަވަން ފެއްޓެވުން. މުބާރާތް ބޭއްވުމަށް އެބޭފުޅުން ބެއްލެވީ، ކީރިތި ރަސޫލާގެ މައްޗަށް ކީރިތި ޤުރުއާން ބާވާލައްވަން ފެއްޓެވި ދުވަސް ކަމަށްވާ ރަމްޟާން މަހުގެ 17 ވަނަ ދުވަހުގަ ޤުރުއާން މުބާރާތް ފަށައިގެން، އެ ރަމްޟާން މަހުގެ ފަހު ދިހައިގެ 27 ވިލޭރޭ މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމަށް. ޖަމިއްޔަތުލް ފަލާޙުގެ ބާނީ އަދި ޖަމިއްޔާގެ ރައީސް އަލްމަރްޙޫމް އަބޫބަކުރު އިބްރާހިމް ފެއްޓެވި ޤުރުއާން މުބާރާތް އަސްލު ހިންގަވަން ފެއްޓެވީ ދަރުމަވެރިންގެ އެހީތެރިކަމާއެކު. މި ދެންނެވި ދަރުމަވެރިންނަކީ މި މުބާރާތް މިހާ ހިސާބަށް ގެންގޮސްދިނުމުގެ މައިގަނޑު ސަބަބު. އެހެންކަމުން މި މުބާރާތް ބެލެވެނީ މި ޖަމިއްޔާއިން ހިންގާ ސްޕޮންސަރުންގެ މުބާރާތެއްގެ ގޮތުގަ. އެކަމުގަ ޖަމިއްޔާގެ ރައީސާ އޭރުގެ ހިންގުންތެރި ހިންގާ ކޮމިޓީން އަދާކުރި ދައުރުގެ ސަބަބުން މުބާރާތް މެދު ކެނޑުމެއްނެތި އޭރު ހިނގަމުން ދާނޭ ގޮތްވި. މި މުބާރާތް ފުރަތަމަ ބޭއްވުނީ އާއްމު ފަރާތްތަކަށް ހުޅުވާލައިގެން. އަދި އޭރުގެ ހާލަތު އޮތްގޮތުން މުބާރާތުގަ ބައިވެރިވީވެސް މަދު ބައިވެރިންކޮޅެއް. މުބާރާތް އޮތީ ދިވެހި ރާގަށް ބަލައިގެން ކިޔުމާ، ބޭރު ރާގަށް ބަލައިގެން ކިޔުމާ، ހިތުން ކިޔެވުމުގެ މުބާރާތެއްގެ ގޮތުގަ. ފުރަތަމަ މުބާރާތުގެ ފަނޑިޔާރުން ފަނޑިޔާރުކަން ކޮށްދެއްވީވެސް ހިލޭ ސާބަހަށް. މި ފަނޑިޔާރުންގެ ތެރޭގަ ބޭރުގެ ފަނޑިޔާރަކުވެސް ހިމެނޭ. އަދި މިއަދާ ހަމަޔަށް މި މުބާރާތުގަ ޕާކިސްތާނާ، މިސްރާ، ލީބިޔާ ފަދަ ޤައުމުތަކުގެ ފަނޑިޔާރުންނާ ދިވެހި ފަނޑިޔާރުން ފަނޑިޔާރުކަން ކޮށްދެއްވާފަވޭ. މިއީ މި މުބާރާތަށް ލިބުނު ކުރިއެރުމުގެ އަސްލުގެ ތެރެއިން އެއް އަސްލު. 1982 ވަނަ އަހަރު ރާއްޖޭގެ ތަޢުލީމީ ޙަޔާތަށް އައި ބަދަލާއެކު، މި މުބާރާތް ފުރަތަމަ ފަހަރަށް ސްކޫލްތަކަށް ހުޅުވާލެވުނު. އަދި އެއާއެކު ސްކޫލް ކުދިންނާ އާއްމުންގެ ބައި ވަކިން ޖަޖްކޮށް ނަތީޖާ ނެރެން ފެށުނު. މީގެ ނަތީޖާއަކީ މުބާރާތް އިތުރަށް ވަރުގަދަވެ، މުބާރާތުގަ ބައިވެރިވާ އަދަދު އިތުރުވެގެން ދިޔުން. އޭރުވެސް މުބާރާތުގެ ގޮފިތައް އޮތީ ބޭރު ރާގަށް ބަލައިގެން ކިޔެވުމާ، ހިތުން ކިޔެވުމާ، ޙާފިޒުންގެ ބަޔަކާ، ދިވެހި ރާގަށް ބަލައިގެން ކިޔެވުމުގެ ގޮތްޕެއް. މީގެ ތެރެއިން ސްކޫލް ކުދިންނަށް ދިވެހި ރާގަށް ކިޔެވުމުގެ ބައި ނޯންނަ ގޮތަށް މުބާރާތް ރާވާފައި. އެއަށްފަހު ދިވެހިން ރީތިކޮށް ޤުރުއާން ކިޔަވާ ހަދަން ފަށާ، އެ ރޮނގުން ކާމިޔާބަށް ވާސިލްވާން ފެށުމުން، މީލާދީން 1990ގެ އަހަރުތަކުގެ ތެރޭގަ ދިވެހި ރާގުގެ ބައި އުވާލެއްވި. މީގެ އިތުރުން ތަފްސީރުގެ ބައިވެސް ހުޅުވާލެވުނު. ނަމަވެސް ބައިވެރިވާ ދަރިވަރުން ނުލިބުމުގެ ސަބަބުން އެ ބައި އުނިކުރެވުނީ. މި މުބާރާތް އެދުވަސްވަރު ހިންގެވުމުގަ ޖަމިއްޔާގެ ބާނީ އަލްމަރްޙޫމް އަބޫބަކުރު އިބްރާހިމާއެކު ޖަމިއްޔާގެ ނާއިބް ރައީސް އަލްމަރްޙޫމް ޢަބްދުﷲ އަޙްމަދާ، ހިންގާ ސެކްރެޓަރީ އަލްމަރްޙޫމް ޢަބްދުއްރަޙްމާން އަގީލްގެ ހީވާގިކަމާ މުރާލިކަން ފެނިފަވެޔޭ ދެންނެވުމަކީ އޭރުގެ އެހެނިހެން މެމްބަރުންނަށް ވެވޭ ބޭއިންސާފެއް ނޫން. އެހެންކަމުން އެ ހުރިހާ ބޭފުޅުންނަށް އެ ބޭފުޅުންގެ އެ ޢަމަލުތަކުގެ ސަވާބު ދެއްވާ ހެޔޮ ދަރުމަ ދެއްވުމަށް ދުޢާ ކުރަން. ހަމަ އެހެންމެ މުބާރާތް 1990ން ފެށިގެން 2008އާ ހަމަޔަށް ކުރިއަށް ދިޔައިރު، މުބާރާތުގެ ބައިވެރިން ބައިވެރިވާ ގޮފިތައް އިތުރުވެ، މުބާރާތް ތަރައްޤީވަމުން ދިޔަ. އަދި ހަމަ އެހެންމެ ސްކޫލްތަކުން މުބާރާތުގަ ބައިވެރިވާ އަދަދަށް 2008ގަ ހެޔޮ ބަދަލެއް ގެނެވި، މުބާރާތުގެ ބައިވެރިން ބައިވެރިވާ ގޮފިތައް އުމުރުފުރާތަކާ ގުޅުވާލި. މި ބަދަލާއެކު މުބާރާތަށް އިތުރު ބަދަލެއް އަނެއްކާވެސް އައި. މުބާރާތުގަ ބައިވެރިވަމުންދިޔަ އާއްމުން މަދުވުމާ ގުޅިގެން އެ ބައި އެއްކޮށް ބަންދުކޮށްލުން. މި މުބާރާތް ރޭވިފައި އޮތް ގޮތުން އޭރު ކޮންމެ ސްކޫލަކުން 35 ބައިވެރިން ބައިވެރި ކުރަމުން ދިޔަ. އަދި މީގެ ތެރެއިން 20 ބައިވެރިންނަކީ ބަލައިގެން ކިޔަވާ ބައިވެރިން. އަދި 15 ބައިވެރިންނަކީ ހިތުން ކިޔަވާ ބައިވެރިން. މިގޮތަށް މި މުބާރާތް ކުރިއަށް ދަމުން ގޮސް 2024 މިދިޔަ އަހަރުވެސް ވަނީ މި މުބާރާތަށް އަލުން އަނެއްކާވެސް ބަދަލެއް ގެނެވިފަ. އެއީ މުބާރާތުގެ ސްކޫލަކުން ބައިވެރިކުރާ އަދަދު 35ކުން 25އަށް ބަދަލުކުރުން. މި ބަދަލު ގެނައުމުގެ ބޭނުމަކީ، މުބާރާތުގަ ބައިވެރިވާ ސްކޫލްތައް ގިނަވުމުން މުބާރާތް ހިންގުން ފަސޭހަކުރުން. މުބާރާތުގެ ބައިވެރިންގެ އަދަދަށް މިކަމުން މަދުވުމެއް އިހުސާސެއް ނުވޭ. މި މުބާރާތަށް އައި އަނެއް ބަދަލަކީ 2000 ވަނަ އަހަރު ޖަމިއްޔާގެ ބާނީ އަލްމަރްޙޫމް އަބޫބަކުރު އަވަހާރަވުމާ ގުޅިގެން، 2001 ވަނަ އަހަރުން ފެށިގެން އަލްމަރްޙޫމް އަބޫބަކުރު އިބްރާހީމްގެ ހަނދާނުގަ ކޮންމެ އަހަރަކު ޕްރީ ސްކޫލްތަކަށްވެސް ކީރިތި ޤުރުއާން ކިޔެވުމުގެ މުބާރާތެއް ބޭއްވުމުގެ ބައެއް އިތުރުވެގެން ދިޔުން. އެގޮތުން މާލެ، ހުޅުމާލެ އަދި ވިލިމާލޭގެ ސްކޫލްތަކަށް ޚާއްޞަކޮށްގެން މުބާރާތުގެ އިތުރު ގޮތްޕެއް ބާއްވަން ފެށުނު. މި އަހަރަކީ މި މުބާރާތުގެ 50 ވަނަ ރަންޔޫބިލް މުބާރާތް ބޭއްވޭ އަހަރު. މި އަހަރު މި މުބާރާތް ބޭއްވި، މި މުބާރާތުގެ ކާމިޔާބު 50 އަހަރު ވެގެންދާއިރު، މި މުބާރާތް ހިންގުމުގަ ދެމި ތިއްބެވީ ކުރިން ތިއްބެވި ބޭފުޅުންނެއް ނޫން. އެހެނަސް އެ ބޭފުޅުންގެ ފިޔަވަޅުމަތިން ހިންގަވާ ބޭފުޅުން. އެއީ މިހާރުގެ މި ޖަމިއްޔާގެ ރައީސް އަލްޤާރީ އަލްޙާފިޡް ޢަބްދުއްސައްތާރް އަބޫބަކުރު، ނައިބް ރައީސާ އަލްފާޟިލާ ޒުބޭދާ އަބޫބަކުރު، އަދި ހިންގާ ކޮމިޓީގެ މެމްބަރުންގެ ގޮތުގަ އަލްފާޟިލް ޢަބްދުﷲ ނާޞިރު އަބޫބަކުރު، އަލްފާޟިލާ އާމިނަތު ޒީޝާން އަދި އަލްފާޟިލާ ފާޠިމަތު ޒުމްޝާން. މި މުބާރާތް ކާމިޔާބުކަމާއެކު ހިންގުމުގެ ހެޔޮ ތައުފީޤް ﷲ މިންވަރު ކުރައްވާށި. މި މުބާރާތް އަބަދުވެސް ކުރިއަށް ގެންގޮސް، ކީރިތި ޤުރުއާންގެ ޢިލްމު ފެތުރުމުގަ މި ޖަމިއްޔާއަށް ކާމިޔާބު މިންވަރު ކުރައްވާށި. އަދި ޖަމިއްޔާއިން ކުރަމުންދާ އެހެނިހެން މަސައްކަތްތަކަށްވެސް ކާމިޔާބާ ކުރިއެރުން މިންވަރު ކުރައްވާށި. އާމީން. ޖަމިއްޔާގެ ފަރާތުން ޝުކުރު ދެންނެވުން. ޖަމްޢިއްޔަތުލް ފަލާޙުގެ ރައީސް އަލްޤާރީ އަލްޙާފިޡް ޢަބްދުއްސައްތާރު އަބޫބަކުރު، އަލްޤާރީ އަލްޙާފިޡް ޢަބްދުއްސައްތާރު އަބޫބަކުރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. ޖަމްޢިއްޔަތުލް ފަލާޙުގެ ރަންޔޫބީލް ޤުރުއާން މުބާރާތުގެ ޝަރަފްވެރި މެހްމާން، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ޢިއްޒަތްތެރި ވަޒީރު، ޖަމްޢިއްޔަތުލް ފަލާޙުގެ ނާއިބު ރައީސާ އަލްފާޟިލާ ޒުބޭދާ އަބޫބަކުރު، ސްކޫލްތަކުގެ ވެރިން، ފަލާޙް ޕްރީ ސްކޫލުގެ ވެރިންނާއި ޓީޗަރުން، މުބާރާތް އިންސާފުކޮށްދެއްވި ފަނޑިޔާރުން، މުބާރާތުގައި ބައިވެރިވި ދަރިވަރުންނާއި ބެލެނިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއް ކަމުގައި ދެކެނީ، شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. އެފަދައިން ވަޙީ ކުރެއްވި ކުޅަދުންވަންތަ، އޯގާވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު އަދާކުރުން. އަދި އަޅުގަނޑުގެ ދުޢާއަކީ، ކީރިތި ޤުރުއާނުގެ ޢިލްމު ފެތުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ، މިކަމުގަ ދެމި ތިބުމުގެ ހެޔޮ ތައުފީޤު އެކަލާނގެ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވުން. އެއަށްފަހު އަޅުގަނޑު އަވަސްވެގަންނާނީ މި ޖަލްސާ ޝަރަފުވެރިކޮށްދެއްވުމަށްޓަކާ ވަޑައިގެންދެވި، ޝަރަފުވެރިކޮށްދެއްވުމަށް ވަޑައިގެންދެވި ކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޝުކުރު ދެންނެވުމަށް. ޤައުމާ ރައްޔިތުންނަށް ހެޔޮ ގޮތްތައް ހޯދަވާދެއްވުމަށްޓަކާ ރެޔާ ދުވާލު ވަރުބަލިކަމެއް ނެތި މަސައްކަތް ކުރައްވަމުން ވެސް އަޅުގަނޑުމެންގެ ދަޢުވަތު ޤަބޫލު ކުރައްވާ މި ޖަލްސާ ޝަރަފުވެރި ކޮށްދެއްވުމަށް ވަޑައިގެންދެވި ކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިޚްލާޞްތެރިކަމާ އެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ، މަނިކުފާނު ފުރިހަމަ ޞިއްޙަތެއްގަ ލަހައްޓަވާ، މަނިކުފާނު ތިކުރައްވާ ބުރަ އަދި އުނދަގޫ މަސައްކަތަށް ހުރަސްއަޅަން މަސައްކަތްކުރާ ފަރާތްތަކުގެ މައްޗަށް މަނިކުފާނަށް ނަޞްރު ދެއްވާ، އިސްލާމް ދީނަށާއި ދިވެހި ޤައުމަށް ޚިދުމަތްކުރުމުގަ ދެމިހުރުމުގެ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަނިކުފާނަށް މިންވަރު ކުރެއްވުން. އާދެ، މިއަދަކީ ވަރަށްވެސް ޚާއްޞަ އަދި އެހާމެ އުފާވެރި ދުވަހެއް. މިއަދަކީ އަޅުގަނޑުމެން ޖަމްޢިއްޔަތުލް ފަލާޙްގެ ފަރާތުން ސިލްސިލާ ގޮތެއްގަ ބާއްވަމުން އަންނަ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 50 ވަނަ މުބާރާތުގެ ނަތީޖާ ފާޅުކޮށް، ވަނަވަނައަށް އައި ފަރާތްތަކަށް އިނާމާއި ހަނދާނީ ލިޔުން ހަވާލުކުރެވޭ ދުވަސް. އެހެންކަމުން، މި މުބާރާތުން އެކި އެކި ވަނަތަކަށް އައި ފަރާތްތަކަށް މުބާރަކުބާދު ކިޔާ، ތިޔަ ހޯދި ކާމިޔާބީއަށް އައްސަރި ބަހާއި ސާބަސް ރައްދުކުރަން. އަޅުގަނޑު މި މަޤާމުގަ ހުރެ ތިޔަ ލޮބުވެތި ދަރިވަރުންނަށް ހަނދާންކޮށްލަދޭން ބޭނުންވަނީ، ތިކުދީންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަ ކުރައްވާފާ ބައެއްކަން އަބަދުވެސް ތިކުދީންގެ ހަނދާނުގަ ބަހައްޓަން ވާނެކަން. ތިކުދީން ޚާއްޞަވާ ސަބަބަކީ، ތިކުދީންނަކީ ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިން ކަމުގަ ވާތީ، ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިންނާއި އެމީހުންގެ މައިންބަފައިންނަށް އާޚިރަތުގަ ހުރި މަތިވެރި ދަރަޖައާއި ސަވާބު ބަޔާންކޮށްދެއްވަމުން، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިންނާ މުޚާޠަބުކޮށް، ޤިޔާމަތް ދުވަހުގަ ބުނެވޭނެއެވެ. ތިބާ ދުނިޔެމަތީގަ ކިޔަވާ އުޅުނު ފަދައިން ތިބާ ކިޔަވާށެވެ. އަދި ތިބާ ކިޔަވާ ކޮންމެ އާޔަތަކަށް ދަރަޖައެއް އުފުލިގެން ދާށެވެ. ކީރިތި ޤުރުއާނުގަ އޮންނަނީ 6232 އާޔަތް ކަމުގަ ވާހިނދު، ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިޔާ ހުންނާނީ ސުވަރުގޭގެ އާދައިގެ މީހަކަށްވުރެ 6232 ދަރަޖަ މަތީގަކަން ތިކުދީން ހަނދާނުގަ ބަހައްޓަން ވާނެ. މީ ވަރަށް މަތިވެރި ދަރަޖައެއް. މިކަމަށް އިޝާރާތް ކުރައްވާ އަލްއިމާމު ޝާޠިބީ އެކަލޭގެފާނުގެ ޙިރްޒުލް އަމާނީ ވަޖްހުއްތަހާނީގަ ވިދާޅުވަނީ، هنيئا مريئا والداك عليهما ملابس أنوار من التاج والحلى، فما ظنكم بالنجل عند جزائه، أولئك أهل الله والصفوة الملا. ތިބާގެ މައިންބަފައިންނަށް ބޮޑުވެގެންވާ ނިޢުމަތްތައް ޤިޔާމަތް ދުވަހު ހުއްޓެވެ. މާތްވެގެންވާ ފޭރާމަކުން އެމީހުން ޒީނަތްތެރި ކުރައްވާ، އަލިގަދަވެގެންވާ ތާޖެއް އެމީހުންގެ ބޮލުގަ ބެހެއްޓޭނެތެވެ. މިކަން މިގޮތަށް އޮތްއިރު، އެގޮތަށް ޢަމަލު ކުރާ މީހާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ ޤަދަރާއި ޝަރަފާ ދޭތެރޭ ތިޔަބައިމީހުން ހީކުރަނީ ކީކޭ ހެއްޔެވެ؟ އެދުވަހުން އެބައިމީހުން ވާހުށީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަ ކުރައްވާފައިވާ އެކަލާނގެ އަހުލުވެރިން ގޮތުގައެވެ. އެހެންކަމުން، ތިކުދިން ފަށާވާ މި މަސައްކަތް ހުއްޓާލުމެއްނެތި ކުރިއަށް ގެންދިޔުމަށް އަޅުގަނޑު ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތްކުރަން. އާދެ، މިފަދަ މުބާރާތެއް ބޭއްވޭނީ އެތައް ބައެއްގެ އެހީތެރިކަމާއި، އެތައް ބައެއްގެ ބުރަ މަސައްކަތުން ކަން ކަށަވަރު. އެގޮތުން މި މުބާރާތަށް އިނާމު ފޮނުއްވާ ދެއްވި ހުރިހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. މި މުބާރާތަށް އިނާމު ފޮނުއްވި ފަރާތްތަކުގެ ތެރޭގަ އެލް މޯބައިލް، އޭޑީކޭ ގްރޫޕް އޮފް ކޮމްޕެނީ، ކޮޕިއާ ޕްލަސް ޕްރައިވެޓް ލިމިޓެޑް، މައިމަން އިންވެސްޓްމަންޓް، އަދި މީގެ އިތުރުން ވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް، ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދަށް ދަންނަވަން. އާދެ، މި ޖަލްސާ ބޭއްވުމަށްޓަކާ އިސްލާމީ މަރުކަޒުގެ ހޯލާއި ހުރިހާ ވަސީލަތްތަކެއް ހަމަޖައްސަވާ ދެއްވި ކަމަށްޓަކާ މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޚާއްޞަ ޝުކުރު ރައްދުވާ ދެވަނަ ފަރާތަކީ މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަން. މުޅި މުބާރާތުން އެއްވަނައަށް އައި ދަރިވަރަށް ޢުމްރާ ދަތުރު ހަމަޖައްސަވާ ދެއްވީތީ މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަންގެ ވެރީންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޖަމިއްޔަތުލް ފަލާޙުން ބާއްވާ ހުރިހާ ޤުރުއާން މުބާރާތަކަށް އިނާމު ފޮނުއްވަވާ ދެއްވާ ކަމަށްޓަކާ ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ވެރީންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޚާއްޞަ ގޮތެއްގަ ޝުކުރު ދަންނަވަން. އަދި މީގެ އިތުރުން ވެސް އިނާމު ހުށަހަޅުއްވާ އަދި އެހީތެރިކަން ފޯރުކޮށްދެއްވި ހުރިހާ ހެޔޮއެދޭ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މި މުބާރާތަށް އިނާމު ފޮނުއްވާދެއްވުމުގެ އިތުރުން، މި މުބާރާތް ރާވާ ހިންގުމަށް ހުރިހާ ގޮތަކުން ވެސް އެންމެ ބޮޑު އެހީތެރިކަމެއް ދެއްވި ފަރާތަކީ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކަމުގަ ވާތީ، އަދިވެސް އެއްފަހަރު އެމަނިކުފާނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަދި މި މުބާރާތް ރާވާ ހިންގުމުގަ ހަރަކާތްތެރިވި ފަލާޙް ޕްރީ ސްކޫލުގެ ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ވަކިން ޚާއްޞަކޮށް، ޖަމިއްޔަތުލް ފަލާޙުގެ ނާއިބު ރައީސާ، އަޅުގަނޑުގެ ލޮބުވެތި ދައްތަ އަލްފާޟިލާ ޒުބޭދާ އަބޫބަކުރު، ރެޔާ ދުވާލު އެއްވެސް ވަރުބަލިކަމެއް ނެތި ތިކޮށްދެއްވާ ބުރަ މަސައްކަތަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން، އަދިވެސް އެއްފަހަރު މި ޖަލްސާ ޝަރަފުވެރިކޮށްދެއްވުމަށް ވަޑައިގެންދެވި ކަމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މަނިކުފާނު އަޅުގަނޑުމެންނާ ދޭތެރޭ ބަހައްޓަވާ ޚާއްޞަ ގާތްކަމާއި އެހީތެރިކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު މަނިކުފާނަށް ފަށްފަށުން ޝުކުރު ދަންނަވާ ޙާލު، ކީރިތި ޤުރުއާނުގެ އަހުލުވެރީންނަށް ފުރުޞަތުތައް ތަނަވަސްކޮށްދެއްވުމަށްޓަކާ، މި ދާއިރާގަ ތަޢުލީމް ޙާޞިލުކުރަމުން ގެންދާ ދަރިވަރުންނަށް މަނިކުފާނުގެ ސަރުކާރުން ޒުވާން އިމާމުންނާއި ޚަތީބުން ބިނާކުރުމުގެ މަސައްކަތް ފައްޓަވާ، މި ދާއިރާއަށް ޒުވާނުން ނެރުމަށް މަސައްކަތް ކުރައްވަމުން ގެންދަވާތީ، އެކަމުގެ ހެޔޮ ޖަޒާ ދެއްވުން އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. އަދި އަޅުގަނޑު މި މަޤާމުގަ ހުރެ، ކީރިތި ޤުރުއާން ހިތްދަސްކުރާ މީހުންގެ ޙައްޤުގަ ދަންނަވާލަން ބޭނުންވާ ދެކަމެއް އޮތުމާ އެކު، މަނިކުފާނުގެ އިޒުނައާ އެކު، މި ވާހަކަ ވެސް މި ފުރުޞަތުގަ ދަންނަވާލަން. އެއްކަމަކީ، ދުނިޔޭގެ ބައެއް އެހެން ޤައުމުތަކުގަ ވެސް އޮންނަ ފަދައިން، ވަޒީފާއަށް ކުރިއެރުމާއި އެލަވަންސަށް ދިނުމުގަ ޙާފިޒުކަމުގެ ސަނަދަކީ ޑިގްރީ ފަންވަރުގެ ސަނަދެއް ކަމުގަ ބަލާ ފަދައިން، ދިވެހިރާއްޖޭގަ ވެސް އެމްކިއުއޭގެ އޮނިގަނޑުގެ ތެރެއިން މިކަން މިގޮތަށް ހަމަޖެހިގެންދާނެ ގޮތް ހަމަޖައްސަވާ ދެއްވުން. ދެވަނަ ކަމަކީ، ދިގު މުއްދަތަށް ޖަލަށްލާފާ ތިބޭ މީހުން ޖަލުގަ ތިބެގެން ކީރިތި ޤުރުއާން ހިތްދަސްކޮށްފި ނަމަ، އެމީހުންގެ ޖަލު ޙުކުމުން ބައެއް މާފުވެގެންދާނެ ގޮތް ހަމަޖެހިގެން ދިޔުން. އާދެ، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން، އަޅުގަނޑުމެންނަށް މިފަދަ ހެޔޮކަންތައްތައް ކުރުމުގެ ތައުފީޤު ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. އަދި ޖަމިއްޔަތުލް ފަލާޙުގެ ބާނީ، އަޅުގަނޑުގެ ލޮބުވެތި ބައްޕަ އަލްމަރްޙޫމް އަބޫބަކުރު އިބްރާހީމްގެ ފުރާނަފުޅަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރެއްވުން އެދި ކުރާ މި ދުޢާގަ ތިޔަ އެންމެހާ ބޭފުޅުން ބައިވެރިވެވަޑައިގަތުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. ހައްދަވާ ގެންގުޅުވާ އިލާހު، އަޅާގެ ބައްޕާގެ ފާފަ ފުއްސަވާ އޭނާ ރަޙްމަތް ލައްވާނދޭވެ. އޭނާ ކަށްވަޅު އަމާންކޮށްދެއްވާ، ސުވަރުގޭގަ އޭނާގެ މަޤާމަކީ ޖަންނަތުލް ފިރްދައުސް ކަމުގަ ލައްވާނދޭވެ. ހައްދަވާ ގެންގުޅުވާ އިލާހު، ދިވެހި މުޖުތަމަޢަށާއި އިސްލާމް ދީނަށް ޚިދުމަތް ކުރުމުގަ، މަސައްކަތް ކުރުމުގަ އަޅާގެ ބައްޕާއަށް އެހީތެރިވެ، އޭނާއަށް އެއްބާރުލުން ދިން، އޭނާގެ ދެ އެކުވެރިން ކަމުގަވާ ޢަބްދުﷲ އަޙްމަދާއި ޢަބްދުއްރަޙްމާން ޢަޤީލުގެ ފާފަ ފުއްސަވާ، އެމީހުން ކަށްވަޅުތައް އަމާންކޮށްދެއްވާ، ސުވަރުގޭގަ އެމީހުންގެ މަޤާމަކީ ޖަންނަތުލް ފިރްދައުސް ކަމުގަ ލައްވާނދޭވެ. ހައްދަވާ ގެންގުޅުވާ އިލާހު، އަޅަމެންގެ ދަރީންނަކީ އަޅަމެންގެ ބަސްއަހާ ކިޔަމަންތެރި ދަރީން ކަމުގަ ލައްވާނދޭވެ. އެކުދީންނަކީ ބަރަސްކަލާނގެ އަންގަވާފައިވާ ގޮތަށް އުޅޭ ޞާލިޙު ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. އަޅަމެންގެ ދަރީންނަށް ހިދާޔަތާއި ތައުފީޤު ދެއްވާނދޭވެ. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. وصلى الله وسلم على خير خلقه سيدنا محمد وعلى آله وصحبه أجمعين. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. ޝުކުރިއްޔާ. ފަނޑިޔާރުންގެ ފަރާތުން ވާހަކަފުޅު ދައްކަވަނީ އަލްއުސްތާޛް ޢަބްދުﷲ ރަޝީދު. އަލްއުސްތާޛް ޢަބްދުﷲ ރަޝީދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. وصلى الله وسلم على سيدنا محمد وعلى آله وأصحابه أجمعين. އާދެ، ޖަމްޢިއްޔަތުލް ފަލާޙުގެ ރަންޔޫބިލް ޤުރުއާން މުބާރާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ޖަމްޢިއްޔަތުލް ފަލާޙުގެ ރައީސް ފަޟީލަތުލް ޤާރީ އަލްޙާފިޡް ޢަބްދުއްސައްތާރު އަބޫބަކުރު، ދައުލަތުގެ ވަޒީރުން، ސްކޫލްތަކުގެ ޕްރިންސިޕަލުން އަދި މި ތާރީޚީ ޤުރުއާން މުބާރާތުގެ އެންމެހާ ޝަރަފްވެރި ބައިވެރިންނާއި ލޮބުވެތި ބެލެނިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޝައްކެއްވެސް ނެތް، މި ޙަފްލާގެ އެންމެ އަލިގަދަ، އެންމެ މުހިއްމު ވާހަކަޔަކީ ޖަމްޢިއްޔަތުލް ފަލާޙުގެ ވާހަކަ. ޤައުމީ ކީރިތި ޤުރުއާން ކިޔުމުގެ މުބާރާތަށް ވުރެ 13 އަހަރު ދޮށީ މި މުބާރާތް ކޮންމެ އަހަރަކު ރޭވި ކުރިއަށް ގެންދެވޭ ކަމީ ޝައްކެއްވެސް ނެތް. އެ ޖަމްޢިއްޔާގެ ހިންގުމުގަ ޙަރަކާތްތެރިވާ އެންމެހާ ފަރާތްތަކުގެ ހިތްތަކުގަ ކީރިތި ޤުރުއާނުގެ މައްޗަށް އުފެދިފައިވާ މަތިވެރި ލޯބީގެ ސަބަބުންކަން ކަށަވަރު. ކީރިތި ޤުރުއާން، އެބޭފުޅުންގެ ހިތްތަކުގަ ކީރިތި ޤުރުއާނަށް ދެވިފައިވާ މަތިވެރި މަޤާމުގެ ސަބަބުންކަން ކަށަވަރު. އެކަން އެހެން ނުވާންވީ ސަބަބެއްވެސް ނެތް. އެ ކީރިތި ޤުރުއާނަކީ އައްލައުޙުލް މަޙްފޫޡުގަ ރައްކާތެރި ކުރެވިފައިވާ، މުޅި އިންސާނިއްޔަތަށް އޮތް ހިދާޔަތެއްކަމުގައިވާ މާތް ﷲ ގެ ކަލާމްފުޅު. އެހެންވެ، ޤުރުއާނާ އެކީގަވާ ކޮންމެ މީހަކަށް، ކޮންމެ ޖަމާޢަތަކަށް، ކޮންމެ ޤައުމަކަށް ނަސީބާ ނަޞްރު ލިބިގެންދާނެ ކަމީ ޝައްކެއް އޮތްކަމެއް ނޫން. އެހެންކަމުން ޖަމްޢިއްޔަތުލް ފަލާޙުގެ އެކި ދުވަސްވަރު ޚިދުމަތް ކުރެއްވި އެންމެހާ ފަރާތްތަކަށް ހެޔޮ ޖަޒާ ދެއްވުން އެދެން. އާދެ، ޤުރުއާން މުބާރާތުގެ ބައިވެރިވި ބައިވެރިންގެ ކިޔެވުމާ ގުޅޭ ގޮތުން އެއްޗެއް ދަންނަވާނަމަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ، އެ ބައިވެރިންގެ ފުށުން ފެނިގެން ދިޔައީ އެ ބައިވެރިން ކޮށްފައިވާ މިންނެތް މަސައްކަތް. އޭގެ ސަބަބުން އެކުދިންނަށް ލިބިފައިވާ ކުރިއެރުން. ތަޖްވީދުގެ އެންމެހާ ޙުކުމްތަކަށް ރައްކާތެރިވެ، ފަސޭހަކަމާއެކީގަ އެކުދިން ކީރިތި ޤުރުއާން ކިޔަވާފައިވޭ. ކޮންމެ ކުއްޖެއްގެ ކިޔެވުން ވެގެން ގޮސްފައިވަނީ ނަމޫނާ ކިޔެވުމަކަށް. އޭގެ ނަތީޖާއަކީ ކޮބައިތޯ؟ ވާދަވެރިކަން ވީހާވެސް ބޮޑުވެފަ އޮތީ. އެހެންވީމަ، ކޮންމެ ކުއްޖެއްގެ ކިޔެވުމުން ވެސް އުފައްދައިދެމުން ދިޔަ ޝުޢޫރަކީ، އެ ކުއްޖާ އެ ކިޔަވާ ފަދަ ކިޔެވުމެއް ކިޔެވުމުގެ ޝުޢޫރު. އޭގެ މާނަޔަކީ، ކޮންމެ ކުއްޖެއްގެ ކިޔެވުމަކީ ނަމޫނާ ކިޔެވުމެކޭ. އެހެންވީމަ، އެ ނަމޫނާ ކިޔެވުމަކަށް ވީ ކީއްވެގެންތޯ؟ ޝައްކެއްވެސް ނެތް، އެއީ އެކުދިންގެ ވެސް ވަރަށް ބޮޑެތި މަސައްކަތް، އަދި އެކުދިންނަށް އުނގަންނައިދިނުމުގަ މުދައްރިސުން ކޮށްދެއްވި މިންނެތް މަސައްކަތް. އަދި ލޮބުވެތި ބެލެނިވެރިން ކޮށްދެއްވި މިންނެތް މަސައްކަތް. އެހެންކަމުން އެ އެންމެހާ ފަރާތްތަކަށް ހެޔޮ ޖަޒާ މިންވަރު ކޮށްދެއްވުން އަޅުގަނޑު އެދެން. އަޅުގަނޑުގެ ދުޢާއަކީ، އަދިވެސް އެއްފަހަރު ޖަމިއްޔަތުލް ފަލާޙުގެ ރައީސް ފަޟީލަތުލް ޤާރީ އަލްޙާފިޡް ޢަބްދުއްސައްތާރު އަބޫބަކުރަށް މި ފުރުޞަތު އަޅުގަނޑަށް ދެއްވިކަމަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ޖަމިއްޔަތުލް ފަލާޙަށް އިތުރު ކުރިއެރުމާ ކާމިޔާބީ މިންވަރު ކޮށްދެއްވުން އަޅުގަނޑު އެދެން. އަދި ދިވެހި ރާއްޖޭގެ ދިވެހި ލޮބުވެތި ކިޔަވާ ކުދިންގެ ހިތްތަކުގަ ކީރިތި ޤުރުއާންގެ މައްޗަށް ލޯބި އިތުރުވެގެން ދިއުމަކީ، އަދި އުނގަންނައިދިނުމުގެ މަސައްކަތް ކުރައްވާ އެންމެހާ މުދައްރިސުންގެ ހިތްތަކުގަ ކީރިތި ޤުރުއާނަށް ލޯބި އިތުރުވެގެން ދިއުމަކީ، އަދި އަޅުގަނޑުމެންގެ އެންމެންގެ ހިތްތަކުގަ ކީރިތި ޤުރުއާނަށް ލޯބި އިތުރުވެގެން ދިއުމަކީ އަޅުގަނޑުގެ ދުޢާއެއް. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ. ޤުރުއާން މުބާރާތްތަކާ ގުޅޭގޮތުން ބައިވެރިވި ސްކޫލެއްގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން، އަލްއުސްތާޛް ޢަލީ ލާމިރު، އިސްކަންދަރު ސްކޫލް. އަލްއުސްތާޛް ޢަލީ ލާމިރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء وسيد المرسلين وعلى آله وأصحابه أجمعين. ޖަމިއްޔަތުލް ފަލާޙުގެ 50 ވަނަ ޤުރުއާން މުބާރާތުގެ ޝަރަފުވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ޝަހީދު، ވަޑައިގެން ތިއްބެވި ވަޒީރުން، މި ރަސްމިއްޔާތުގެ ޝަރަފުވެރިން ކަމުގައިވާ ޖަމިއްޔަތުލް ފަލާޙުގެ 50 ވަނަ ޤުރުއާން ކިޔެވުމުގެ މުބާރާތުގެ ލޮބުވެތި ބައިވެރިންނާ އެ ބައިވެރިންގެ ލޮބުވެތި ބެލެނިވެރިން، ޖަލްސާއަށް ދަޢުވަތު ވަޑައިގެން ޙާޟިރު ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ ލޮބުވެތި އެންމެހާ ދިވެހި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި އަޅުގަނޑުގެ ވާހަކައިގެން ކުރިއަށް ދިޔުމުގެ ކުރިން އެންމެ ފުރަތަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރުން. މި މަޤާމުގަ އެއްޗެއް ދަންނަވާލުމުގެ ހެޔޮ ތައުފީޤު އެކަލާނގެ މިއަޅާ މިންވަރު ކުރިކަމަށްޓަކާ ﷲ އަށް ޙަމްދު ކުރަން. އަދި ހަމަ މި ނޭވާގަ މި ފުރުޞަތު އަޅުގަނޑަށް ފަހިކޮށްދެއްވިކަމަށްޓަކާ ޖަމިއްޔަތުލް ފަލާޙުގެ ވެރިންނަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުމެންގެ ކުރިމަތިން ފެންނަ މިހިރި ބެނާއިން ޖަމިއްޔަތުލް ފަލާޙުގެ ފަރާތުން ބާއްވަމުން އަންނަ ޤުރުއާން ކިޔެވުމުގެ މުބާރާތަކީ ދިގު ތާރީޚެއް އޮތް މުބާރާތެއްކަން އެބަ ކިޔައިދޭ. އަޅުގަނޑުމެން ރާއްޖޭގަ އެކިއެކި މުއައްސަސާތަކުން ޤުރުއާން ކިޔެވުމުގެ މުބާރާތްތައް ބާއްވާ. ލިޔެކިޔުންތަކުން ފެންނަން ހުރި ގޮތުގަ މިއަހަރު ބޭއްވޭ ޤައުމީ ފެންވަރުގަ ޤުރުއާން ކިޔެވުމުގެ މުބާރާތަކީ މިގޮތުން ބޭއްވޭ 37 ވަނަ މުބާރާތް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ޖަމިއްޔަތުލް ފަލާޙުގެ މުބާރާތަކީ ރާއްޖޭގަ ބޭއްވޭ އުމުރުން އެންމެ ދޮށީ ޤުރުއާން ކިޔެވުމުގެ މުބާރާތް. އަޅުގަނޑުގެ މިރޭގެ ވާޖިބަކީ އެއްވެސް ހާލެއްގަ މިދިގު ތާރީޚާ ބެހޭގޮތުން ވާހަކަ ދެއްކުމެއް ނޫން. އަޅުގަނޑަށް ހަވާލުވެފައި މަސްއޫލިއްޔަތަކީ މި މުބާރާތުގަ ބައިވެރިވާ ސްކޫލެއްގެ ފަރާތުން އެއްޗެއް ދަންނަވާލުން. ދަންނަވާލަން ޖެހެނީ ޖަމިއްޔަތުލް ފަލާޙުގެ ޤުރުއާން ކިޔެވުމުގެ މުބާރާތް އިޢުލާނުކުރާ ތާރީޚުން ފެށިގެން، މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމާ ހަމަޔަށް ދަންދެން، ހީނަރުކަމެއް ނާންނަ ބަދަހި ގުޅުމެއް އަޅުގަނޑުމެން ސްކޫލްތަކާ ދޭތެރޭގަ އޮވޭ، އެކަން ޤާއިމު ކުރައްވޭ. އިޢުލާނު ކުރައްވާފަ، އަޅުގަނޑުމެން އަންގަވާނެ މުބާރާތުގަ ރަޖިސްޓްރީވާން. ރަޖިސްޓްރީވުމަށްފަހު ދެން އަޅުގަނޑުމެން އަންގަވާލައްވާނީ އަވަހަށް ބައިވެރިންގެ ލިސްޓު ހަވާލު ކުރައްވަން ނުވަތަ ފޮނުވަން. ލިސްޓު ހަވާލު ކުރުމުގެ މަރުޙަލާ ފެށިގެން އަޅުގަނޑުމެން ދާއިރުގަ ބައިވެރިންގެ މަޢުލޫމާތު އެއްކޮށް، އެއްކަރުދާސް ކުރުމަށްފަހު އަޅުގަނޑުމެން ޖަމިއްޔަތުލް ފަލާޙަށް ފޮނުވަނީ. ފޮނުވުމަށްފަހު ޖަމިއްޔަތުލް ފަލާޙުގެ ފަރާތުން ކިޔެވުން ތަރުތީބު ކުރައްވާފަ، އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ފޮނުވި ލިސްޓު އަޅުގަނޑުމެންނަށް ފޮނުއްވާނެ. ފޮނުއްވާފަ، އަޅުގަނޑުމެންނަށް ވަކިވަކިން ސްކޫލްތަކަށް ގުޅުއްވާފަ ވިދާޅުވާނެ، އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ހުށަހެޅި ކަރުދާހުގަ ޞައްޙަކަން ކަށަވަރު ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަމެއް އޮތްކަމަށް ވާނަމަ، އެކަމެއް ކުރައްވާފަ އަވަހަށް ފޮނުއްވާ ދެއްވާށޭ. މީވެސް އަޅުގަނޑު ދަންނަވާނެ ޖަމިއްޔަތުލް ފަލާޙަށް މި މުބާރާތުގަ ބައިވެރިވާ މުއައްސަސާތަކާ އޮތް ބަދަހި ގުޅުމުގެ ވަރަށް ރަނގަޅު މިސާލެއް. ދެން ފެށިގެން ދާނީ ކިޔެވުން، ބައިވެރިންގެ ކިޔެވުން ފެށިގެން ދާނީ. ދަންނަވާލަންތޯ، ބައިވެރިންގެ ކިޔެވުން ފެށިގެން ދާ ވަގުތުން ފެށިގެން ކިޔެވުމުގެ އެންމެ ފަހު ދުވަހާ ހަމަޔަށް ދަންދެން ވެސް، ޖަމިއްޔަތުލް ފަލާޙުގެ މައިގަނޑު އަމާޒަކަށް ވެފަ އޮންނަނީ، މަޤްޞަދަކަށް ވެފަ އޮންނަނީ، މުބާރާތުގަ ބައިވެރިވި އެއްވެސް ބައިވެރިއެއްގެ ކިޔެވުން ގެއްލިގެން ނުދާނެ ގޮތަށް ކިޔެވުން އިންތިޒާމް ކޮށްދެވުން. އަޅުގަނޑުމެންނަށް އެނގޭ މި މުބާރާތަކީ ސްކޫލް މަދުރަސާތަކުގެ ދަރިވަރުންނަށް އަމާޒުކޮށްގެން ބޭއްވޭ މުބާރާތެއް. ސްކޫލް މަދުރަސާތަކުގަ އުޅޭ ދަރިވަރުންނަކީ ވަރަށް ބުރަކޮށް، ވަރަށް ގިނަ ހަރަކާތްތަކެއްގަ އުޅޭ ކުދިން. ކިޔެވުން ފެށުމަށްފަހު، ކިޔަވަން ކަނޑައެޅިފަ އޮންނަ ތާރީޚަށް އުޒުރުވެރިވުމަށް ބައެއް ހާލަތްތަކުގަ މަދުމަދުން ނަމަވެސް ދަރިވަރުން ކުރިމަތިވޭ. ސިއްހީ ހާލަތު ނިޔާކުރާ ގޮތުން، ނޫނީ ސްކޫލްގެ ކޮންމެވެސް ހަރަކާތެއްގަ އުޅެން ޖެހުމުގެ ސަބަބުން، ނޫނީ ކޮންމެވެސް އެހެން ކަމެއް ދިމާވުމުގެ ސަބަބުން، ފުރަތަމަ ކަނޑައަޅާފަ އޮންނަ ތާރީޚާ ގަޑިއަށް ކިޔަވަން ހާޒިރުވުމަށް ދަރިވަރުން ބައެއް ފަހަރު އުޒުރުވެރިވޭ. މި ހާލަތުގައިވެސް މިފަދަ ކޮންމެ ދަނޑިވަޅެއްގައިވެސް ޖަމިއްޔަތުލް ފަލާޙްގެ ނާއިބް ރައީސަށް ގުޅުއްވާނެ ހުރިހާ މުއައްސަސާތަކަށް ވަކިވަކިން ގުޅުއްވާ ވިދާޅުވާނެ، އެއްވެސް ކުއްޖަކަށް ކިޔަވަން އުޒުރުވެރިވާ ފަދަ ހާލަތެއް މެދުވެރި ވެއްޖެ ނަމަ، ޤަވާޢިދުގެ ތެރެއިން، އުސޫލުގެ ތެރެއިން އަވަހަށް އެކަން އިޞްލާޙު ކުރައްވާ އެކަމަށް އުޅުއްވާށޭ. މީވެސް އަޅު ދަންނަވާނީ ހަމަ ޖަމިއްޔަތުލް ފަލާޙާ މުބާރާތުގެ ބައިވެރިވާ ސްކޫލްތަކާ އޮންނަ ވަރަށް ބަދަހި ގުޅުމެކޭ. އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް ދިމާވާ ކަމަކީ، މިއިން ކަމެއް ހިނގައްޖެ ދެން އެ ހިސާބުން އެކަން ނިމުނީ. އަޅުގަނޑުމެން އެ ހިސާބުން ޖެހޭ އެކަމަކާ އަލްވަދާޢު ކިޔަން. އެހެން ނަމަވެސް، ފަލާޙްގެ ފަރާތުން ސްކޫލްތަކާ އޮންނަ ބަދަހި ގުޅުމުގެ ތެރެއިން ކުރައްވާ މަސައްކަތުގެ ނަތީޖާއަކީ މިދެންނެވި އަބަދުވެސް އެންމެ ފަހު ވަގުތާ ހަމަޔަށް މަސައްކަތް ކުރައްވާނީ ބައިވެރިންގެ ކިޔެވުމުގެ ޙައްޤު ކަށަވަރު ކޮށްދެއްވަން. އެހެންވީމަ ވިދާޅުވާނެ ކަމެއް ދިމާވެއްޖެ އަވަހަށް އެކަމަށް އުޅުއްވާށޭ، ޤަވާޢިދުގެ ތެރެއިން އުސޫލު ތެރެއިން އެކަން ހަމަޖައްސަވާށޭ، ހަމަޖެހުނީމާ އަންގަވާނެ، އަޅުގަނޑަށް ގުޅުއްވާލައްވާ ވިދާޅުވާނެ، މިވެނި ދުވަހެއްގެ މިވެނި ގަޑިއަކަށް ކުއްޖާ ގާތު ބުނާށޭ، ކިޔަވަން އަންނާށޭ. މީ މަދުން ނޫނީ އަޅުގަނޑުމެންނަށް ހަމަ ނުވާ ކަމެއް. މިކަން އަޅުގަނޑު ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ. އެކަމަށްޓަކާ ހަމަ ޖަމިއްޔަތުލް ފަލާޙްގެ ވެރިންނަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން ބޭނުންވޭ. އަޅުގަނޑު ވާހަކަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑުމެން އެދޭ ކަމެއްގެ ވާހަކަ ދަންނަވާލާނަން. މިކަމަކީ ފަހަރެއްގަ ވެދާނެ ތަންކޮޅެއް ޚަރަދު ބޮޑު ކަމަކަށް. ހަމަ ޔަގީނުން ވެސް ގިނަ ވަގުތު ހޭދަ ކުރަން ޖެހޭނެ. ފަހަރެއްގަ މުވައްޒަފުންގެ އެހީތެރިކަން ވެސް އިތުރަށް ބޭނުންފުޅު ވެދާނެ. އެހެން ނަމަވެސް ހަމަ ހިތަށް އެރީ މި މަސައްކަތުގެ މުހިއްމު ކަމުން މި ވާހަކަ ދަންނަވާލަން. 50 އަހަރު ވެގެން މިދިޔައީ މެދުކެނޑުމެއް ނެތި ޤުރުއާން މުބާރާތް ބާއްވަން. ހަމައެކަނި މާލޭގެ ހަތަރު ފާރުން އެތެރޭގަ. އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް މި މުބާރާތް މާލޭގެ ހަތަރު ފާރުން ބޭރަށް ފުޅާކޮށްދެއްވުން. މި ދަންނަވަނީ އަތޮޅުތެރޭ ސްކޫލްތަކަށް ވެސް ކޮންމެސް މިންވަރެއްގަ މި މުބާރާތުގެ ބައިވެރިވުމުގެ ފުރުސަތު ފަހިކޮށްދެއްވުމަކީ ތިބޭފުޅުން ކުރާ މަސައްކަތުގަ އިތުރަށް އެޅިގެންދާ ފިޔަވަޅެއް ކަމުގަ ނޫނީ ނުވާނެ. އަޅުގަނޑު ވާހަކަ ނިންމާލާފަ ވަކިވުމުގެ ކުރިން އަޅުގަނޑު ދުޢާއަކީ ޖަމިއްޔަތުލް ފަލާޙް ފަރާތުން މިކުރާ ބަރަކާތްތެރި މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ތައުފީޤު މިންވަރު ކުރެއްވުން. ޖަމިއްޔަތުލް ފަލާޙްގެ ވެރިންގެ ގޮތުގަ މިވަގުތު ދުނިޔޭގަ ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރިހަމަ ޞިއްޙަތެއް މިންވަރު ކުރައްވާ، އެ މަސައްކަތުގަ ދެމި ތިބުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކުރެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ. ކުރިއަށް އޮތީ މި ރަސްމިއްޔާތުގެ ނަތީޖާ ފާޅުކުރުން. ނަތީޖާ ފާޅުކޮށްދެއްވާނީ އަލްފާޟިލާ ޔުސްރާ އަޙްމަދު އިބްރާހީމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ޖަމިއްޔަތުލް ފަލާޙްގެ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ރަންޔޫބީލް މުބާރާތުގަ ފަނޑިޔާރުކަން ކޮށްދެއްވާފައިވާތީ، އެ ފަރާތަކަށް ދޭ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުން. ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވާނީ ޖަމިއްޔަތުލް ފަލާޙްގެ ރައީސް އަލްޤާރީ އަލްޙާފިޡް ޢަބްދުއްސައްތާރު އަބޫބަކުރު. އަލްޤާރީ އަލްޙާފިޡް ޢަބްދުއްސައްތާރު އަބޫބަކުރު. އަލްޤާރީ ޢަބްދުއްރަޙްމާން އާދަމް. އަލްއުސްތާޛް ޢަބްދުﷲ ރަޝީދު. އަލްޙާފިޡް މުޙައްމަދު ޠާރިޤް. ޝުކުރިއްޔާ. މިދެން ނަވާލަނީ ޖަމިއްޔަތުލް ފަލާޙުގެ ކީރިތި ޤުރުއާން ކިޔުމުގެ ރަންޔޫބީލް މުބާރާތަށް އިނާމް ހުށަހެޅުއްވި ފަރާތްތައް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަން ލިމިޓެޑް، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް، ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒް، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން، އަލްފާޟިލް އިލްޔާސް އިބްރާހީމް، މާފަންނު އަލިވާގެ، އަލްފާޟިލް ޙަސަން މުޙައްމަދު، މާފަންނު އެސްޓަން ވިލާ، ކައުންޓް ލައިން، މައިމަން އިންވެސްޓްމަންޓް، އަބުޑީ މޯލްޑިވްސް، އެލިއާ އިންވެސްޓްމަންޓް، ހެޔޮ އެދޭ ފަރާތްތަކުންނާ އަދި ޖަމިއްޔަތުލް ފަލާޙުން ދޭ ފައިސާގެ އިނާމާއި ހަނދާނީ ލިޔުން އަދި ވާދައިގެ ތަށި. ބައިވެރިވި ދަރިވަރުންނަށް ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުން. ބައިވެރިވި ދަރިވަރުންނަށް ހަނދާނީ ލިޔުންތައް ސްކޫލްތަކާ ހަވާލުކޮށްދެއްވާނީ ޖަމިއްޔަތުލް ފަލާޙުގެ ރައީސް އަލްޤާރީ އަލްޙާފިޡް ޢަބްދުއްސައްތާރު އަބޫބަކުރު. ޖަމިއްޔަތުލް ފަލާޙުގެ ރައީސް އަލްޤާރީ އަލްޙާފިޡް ޢަބްދުއްސައްތާރު އަބޫބަކުރު. އަރިހުގަ ވަޑައިގަންނަވާނީ ފަލާޙް ޕްރީ ސްކޫލްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް އަލްފާޟިލާ މަރިޔަމް އިސްމާޢީލް. ތާޖުއްދީން ސްކޫލް. މުޙްޔިއްދީން ސްކޫލް. އިސްކަންދަރު ސްކޫލް. ދަރުމަވަންތަ ސްކޫލް. ޖަމާލުއްދީން ސްކޫލް. ހިރިޔާ ސްކޫލް. ކަލާފާން ސްކޫލް. މަޖީދިއްޔާ ސްކޫލް. އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، މާލެ. ޢިމާދުއްދީން ސްކޫލް. ކާމިލް ދީދީ ޕްރައިމަރީ ސްކޫލް. ޝުކުރިއްޔާ ސަރ. ދެން ހުރި ސްކޫލްތަކުގެ ދަރިވަރުންގެ ހަނދާނީ ލިޔުންތައް ހަވާލުކޮށްދެއްވާނީ މިނިސްޓަރ އޮފް ޔޫތް އެމްޕަވަރމަންޓް، އިންފޮމޭޝަން އެންޑް އާޓްސް އަލްފާޟިލް އިބްރާހިމް ވަހީދު. މިނިސްޓަރ އަލްފާޟިލް އިބްރާހިމް ވަހީދު. އަރިހުގަ ވަޑައިގަންނަވާނީ ޖަމިއްޔަތުލް ފަލާޙުގެ މެމްބަރ އަލްފާޟިލާ ޞަބީޙާ އަބޫބަކުރު. ޣާޒީ ސްކޫލް. ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. އަމީނިއްޔާ ސްކޫލް. ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން ހުޅުމާލެ. ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލް. ރެހެންދި ސްކޫލް. ހުރަވީ ސްކޫލް. ޞަލާޙުއްދީން ސްކޫލް. ބިލަބޮން ހައި އިންޓަރނޭޝަނަލް ސްކޫލް. ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. ފިންލެންޑް އިންޓަރނޭޝަނަލް ސްކޫލް. އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޝުކުރިއްޔާ މިނިސްޓަރ. މިދަންނަވާލަނީ ޖަމިއްޔަތުލް ފަލާޙްގެ ކީރިތި ޤުރުއާން ކިޔުމުގެ ރަންޔޫބީލް މުބާރާތުގެ ނަތީޖާ. ދަރިވަރުންގެ ތެރެއިން ބަލައިގެން ކިޔުމުގެ ގޮފިން ވަނަ ވަނައަށް އައި ދަރިވަރުންނަށް އިނާމް ބައްސަވާ ދެއްވާނީ މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. އަރިހުގަ ވަޑައިގަންނަވާނީ އަލްފާޟިލާ އާމިނަތު ޝިހާނާ އަބޫބަކުރު. 9 އަހަރުން ދަށް ތިން ވަނަ، އަޙްމަދު އަލްސަން ރަޝީދު، ކަލާފާނު ސްކޫލް. 9 އަހަރުން ދަށް ދެވަނަ، އައިރާ ޙަސަން ފަރީދު، ތާޖުއްދީން ސްކޫލް. 9 އަހަރުން ދަށް އެއްވަނަ، ނައުހާ ޢަބްދުލް ޙަމީދު، ޞަލާޙުއްދީން ސްކޫލް. 11 އަހަރުން ދަށް ތިންވަނަ، އަދްޔަން ބިން އަޙްމަދު ޞާލިޙް، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. 11 އަހަރުން ދަށް ދެވަނަ، ނަޒާން ނާޒިޢު ޢަބްދުއްރަޙީމް، ހުރަވީ ސްކޫލް. 11 އަހަރުން ދަށް އެއްވަނަ، ޔޫސުފް އާކިން އަޙްމަދު ސަޢީދު، ޖަމާލުއްދީން ސްކޫލް. 13 އަހަރުން ދަށް ތިންވަނަ، ހަދީޖާ ނޫރީން އަޙްމަދު، އަމީނިއްޔާ ސްކޫލް. 13 އަހަރުން ދަށް ދެވަނަ، އިސްކާން ބިން ޝާހިދު، ހުރަވީ ސްކޫލް. 13 އަހަރުން ދަށް އެއްވަނަ، ޔޫއާން ބިން މުޙައްމަދު އިނާދު، ހުރަވީ ސްކޫލް. 16 އަހަރުން ދަށް ތިންވަނަ، އަޒާ އިބްރާހީމް އަސްލަމް، ޣާޒީ ސްކޫލް. 16 އަހަރުން ދަށް ދެވަނަ، އަޙްމަދު ޠާމިޙް އައްޔޫބް، އަމީނިއްޔާ ސްކޫލް. 16 އަހަރުން ދަށް އެއްވަނަ، ޢާއިޝަތު ޒީވާ މުޙައްމަދު ޒިޔާދް، ކަލާފާން ސްކޫލް. 19 އަހަރުން ދަށް ތިންވަނަ، ޙައްވާ ޒާރާ މުޙައްމަދު ޒުލާހް، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. 19 އަހަރުން ދަށް ދެވަނަ، އާޔަން އަޙްމަދު އިނާން، ވިލާ އިންޓަނޭޝަނަލް ހައި ސްކޫލް. 19 އަހަރުން ދަށް އެއްވަނަ، މުޙައްމަދު ޝަޔާން ޝިޒާން، ސީއެޗްއެސްއީ، ހުޅުމާލެ. ޝުކުރިއްޔާ މިނިސްޓަރ. މާފުކުރައްވާ. ދަރިވަރުންގެ ތެރެއިން ހިތުން ކިޔުމުގެ ގޮފިން ވަނަ ވަނައަށް އައި ދަރިވަރުން އިނާމް ބައްސަވާ ދެއްވާނީ ޖަމްޢިއްޔަތުލް ފަލާޙުގެ ރައީސް އަލްޤާރީ އަލްޙާފިޡް ޢަބްދުއްސައްތާރު އަބޫބަކުރު. ޖަމްޢިއްޔަތުލް ފަލާޙުގެ ރައީސް އަލްޤާރީ އަލްޙާފިޡް ޢަބްދުއްސައްތާރު އަބޫބަކުރު. އަރިހުގަ ވަޑައިގަންނަވާނީ އަލްފާޟިލާ ފާޠިމަތު ޝިހާނާ އަބޫބަކުރު. 9 އަހަރުން ދަށް ތިންވަނަ، ޢާއިޝަތު އިވްލީން މުޙައްމަދު، އަމީނިއްޔާ ސްކޫލް. 9 އަހަރުން ދަށް ދެވަނަ، ހާޖަރު ހުޝާމް ޙުސައިން، އިސްކަންދަރު ސްކޫލް. 9 އަހަރުން ދަށް އެއްވަނަ، ނޫރައިން އަލީމް، ޞަލާޙުއްދީން ސްކޫލް. 11 އަހަރުން ދަށް ތިންވަނަ، މުނާ ބިންތު އާސިފް މޫސާ، ތާޖުއްދީން ސްކޫލް. 11 އަހަރުން ދަށް ދެވަނަ، އަލްޔަން އަޙްމަދު ޝަރީފް، ރެހެންދި ސްކޫލް. 11 އަހަރުން ދަށް އެއްވަނަ، މުޙައްމަދު ޒިވިޔަން އުޝަމް. 13 އަހަރުން ދަށް ތިންވަނަ، އަރުޝީ ޢަބްދުﷲ އަފްޝާން، ކަލާފާން ސްކޫލް. 13 އަހަރުން ދަށް ދެވަނަ، ޔޫސުފް ޖައިޝް ނަސީރް، އިމާދުއްދީން ސްކޫލް. 13 އަހަރުން ދަށް އެއްވަނައަށް ދެ ދަރިވަރުން އައިސްފައިވޭ. އަޙްމަދު ޔުމާން އަމީން، ތާޖުއްދީން ސްކޫލް. މަލްކާ މުޙައްމަދު ޙަބީބް، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. 16 އަހަރުން ދަށް ތިންވަނަ، މުޙައްމަދު ރައުޝް ބިން ސިރާޖް، ރެހެންދި ސްކޫލް. 16 އަހަރުން ދަށް ދެވަނަ، ޒަލަފް މުޙައްމަދު ފިރްދައުސް، ރެހެންދި ސްކޫލް. 16 އަހަރުން ދަށް އެއްވަނަ، މުޙައްމަދު ޙަނޫން ޙުސައިން، އަމީނިއްޔާ ސްކޫލް. 19 އަހަރުން ދަށް ތިންވަނަ، ފާތިމަ ޝާޔާ ޒާހިރު، އިސްކަންދަރު ސްކޫލް. 19 އަހަރުން ދެވަނަ، ޢަބްދުﷲ ބިން އިމްޖާދް، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. 19 އަހަރުން ދަށް އެއްވަނަ، އުވައިސް ބިން އިނާސް، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޝުކުރިއްޔާ ސަރ. މިދަންނަވާލަނީ މުޅި މުބާރާތުން ވަނަވަނައަށް އައި ފަރާތްތައް. މުޅި މުބާރާތުން ވަނަތަކަށް އައި ފަރާތްތަކަށް އިނާމް ބައްސަވާ ދެއްވުން. އިނާމް ބައްސަވާ ދެއްވާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މުޅި މުބާރާތުން ބަލައިގެން ކިޔެވުމުން ސްކޫލް، ތިން ވަނަ، ހުރަވީ ސްކޫލް. ދެވަނަ، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. އެއްވަނަ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މުޅި މުބާރާތުން ހިތުން ކިޔެވުމުން ސްކޫލް، ތިން ވަނަ، ތާޖުއްދީން ސްކޫލް. ދެވަނަ، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. އެއްވަނަ އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. މުޅި މުބާރާތުން ދަރިވަރުންގެ ތެރެއިން ވަނަތަކަށް އައި ދަރިވަރުން، ތިން ވަނައަށް ދެ ދަރިވަރުން އައިސްފަވޭ. އާއިޝަތު ޒީވާ މުޙައްމަދު ޒިޔާދް، ކަލާފާން ސްކޫލް. ޢަބްދުﷲ ބިން އިމްޖާދް، އަލް މަދަރުސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ދެވަނަ، މުޙައްމަދު ޙަނޫން ޙުސައިން، އަމީނިއްޔާ ސްކޫލް. އެއްވަނައަށް އައި ދަރިވަރަށް އިނާމު ހުށަހަޅުއްވާފައިވާ ފަރާތްތައް ވަކިން ދަންނަވާލާނަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްވާ އިނާމު، މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަން ލިމިޓެޑުން ދެއްވާ ޢުމްރާ ދަތުރު، ޖަމްޢިއްޔަތުލް ފަލާޙުންނާ ހެޔޮއެދޭ ފަރާތްތަކުން ދޭ ފައިސާގެ އިނާމާއި ތަށި. އެއްވަނައަށް އައިސްފަ ވަނީ އުވައިސް ބިން އިނާސް، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. މުޅި މުބާރާތުން ވަނަތަކަށް އައި ސްކޫލްތައް، ތިންވަނަ ސްކޫލް، ތާޖުއްދީން ސްކޫލް. ދެވަނަ ސްކޫލް، އަލް މަދަރުސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. އެއްވަނައަށް އައި ސްކޫލަށް ޖަމްޢިއްޔަތުލް ފަލާޙުން ދޭ އިނާމާއި ވާދައިގެ ތަށި. އެއްވަނަ ސްކޫލް، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ ޔުސްރާ. އިނާމްތައް ބަލާވަޑައި ނުގަންނަވާ ފަރާތްތަކަށް އިނާމްތައް ރައްދުކޮށްދޭނެ ވާހަކަ ދަންނަވަން. ވަޑައިގެން ތިއްބެވި ފަރާތްތަކަށް ތައްޔާރުކޮށްފައިވާ ބިލެއް މީރުކޮށްލުމެއް ބޭރުގަ އޮންނާނެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ޖަލްސާ ނިމުނީ. ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ޖަމްޢިއްޔަތުލް ފަލާޙުގެ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 50 ވަނަ ޤުރުއާން މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމުގެ ރަސްމިއްޔާތު މިވަނީ ބާއްވާފަ. މި ރަސްމިއްޔާތުގެ ތެރެއިން މިވަނީ މި މުބާރާތުގެ އެކި ވަނަތަކަށް އައި ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން އަދި ވާދައިގެ ތަށިވެސް ދީފަ. އެގޮތުން މި މުބާރާތުގަ ބަލައިގެން ކިޔުމާ އަދި ހިތުން ކިޔުމުގެ މި ދެ ގޮފި އެކި ވަނަތަކަށް އައި ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ދެއްވާފައިވޭ. އަދި މީގެ އިތުރުން މުޅި މުބާރާތުން އެކި ވަނަތަކަށް ދިޔަ ދަރިވަރުން އަދި ސްކޫލްތަކަށް ވެސް އިނާމާ ހަނދާނީ ލިޔުން އަދި ތަށި ދެއްވާފަ އެބަވޭ. މިގޮތުން މި ވަނަތަކަށް ނުވަތަ މުޅި މުބާރާތުން އެކި ވަނަތައް ހާސިލް ކުރެއްވި ދަރިވަރުންނަށް މި އިނާމާ ހަނދާނީ ލިޔުން އަދި ތަށި ހަވާލުކޮށްދެއްވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މި މުބާރާތަށް ބަލާލާއިރުގަ މި މުބާރާތުގަ 530އަށް ވުރެ ގިނަ ދަރިވަރުން ބައިވެރިވެފަ އެބަވޭ. މާލެ ސަރަހައްދުގެ އެކި ސްކޫލްތަކުން ގާތްގަނޑަކަށް 24 ސްކޫލަކުން މި މުބާރާތުގަ ބައިވެރިވެފަވާއިރުގަ ޕްރައިމަރީ، ސެކަންޑަރީ އަދި ހަޔަރ ސެކަންޑަރީގެ ދަރިވަރުން މި މުބާރާތުގަ ބައިވެރިވެފަވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން މި މުބާރާތްތައް ކޮންމެ އަހަރަކުވެސް މި ރަމްޟާން މަހު ކުރިއަށް ގެންދާއިރުގަ، މިއަހަރުވެސް މި މުބާރާތް ރަމްޟާން މަހު މި ކުރިއަށް ގެންގޮސްފަ ވަނީ. މިގޮތުން މިފަދަ މުބާރާތެއް ކުރިއަށް ގެންދުމުގެ މައިގަނޑު ބޭނުމަކީ ކީރިތި ޤުރުއާނަށް ދަރިވަރުންގެ ހިތުގަ ލޯބި ޖެއްސުމާ އަދި ހިތުން ކިޔެވުން އިތުރުކުރުމުގެ އިތުރުން ތަޖްވީދު މަގަށް ކީރިތި ޤުރުއާން ކިޔެވުން ދަސްކޮށްދިނުމުގެ މަޤްޞަދުގަ މި މުބާރާތް މި ކުރިއަށް މި ގެންދަނީ. އަދި މިހާ ހިސާބުން އަޅުމެން މި ގެނެސްދިން ރަސްމިއްޔާތު ނިންމާލާފަ ވަކިވެލާނަން. ހުރިހާ ބެލުންތެރިންނަށް ވެސް ވަރަށް އަމާން ރައްކާތެރި ވަގުތުތަކަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.